안녕하세요. 테크유린이 구첩입니다. 오늘은 저의 100번째 영상입니다. 오늘 영상은 편집 없이 스트레이트로 그냥 쭉 가보도록 하겠습니다. 일단 제가 100번째 영상을 올리게 되어 있는데요. 그동안 제 영상을 봐주신 모든 분들께 상당히 감사를 드립니다. 물론 구독자 수는 100번째 영상이지만 아직 100분이 아직 안 되는 약간 그런 아쉬움이 있긴 하지만 그래도 조금씩 더 노력을 하다 보면 100분이 넘고 500분이 넘고 1000분이 넘는 그런 시간이 될 거라고 생각을 하고 있습니다. 그래서 좀 더 노력을 해야겠죠. 제가 기본적으로 추구하는 바는 테크 유튜버이긴 한데 블로그도 올렸고 영화 리뷰도 올렸고 다양한 장르를 좀 접하고는 있어요. 근데 그게 보시는 분들께 그게 마음에 들지 안 들지는 아직 피드백이 없기 때문에 제가 명확하게 알지는 못하고 있습니다. 그런 상황이기 때문에 보시는 대로 피드백을 좀 더 많이 남겨주시면 제가 그거에 맞게 여러분들이 원하시는 내용을 좀 더 구석구석 마음에 드는 영상을 만들 수 있을 것 같습니다. 오늘 편집 없이 2분을 채우려고 하는데 2분이 상당히 기네요. 평상시는 2분이 굉장히 짧다고 생각을 했는데 아직도 1분 30초가 아직 안 됐습니다. 조금 더 노력을 해야 될 것 같아요. 오늘 날씨가 굉장히 안 좋았어요. 지금 미세먼지, 초미세먼지 농도가 굉장히 높아서 바깥에 나가지도 못하는 그런 상황이긴 한데 그럼에도 불구하고 바깥에서 활동을 하시는 많은 분들이 계셔서요. 그분들께 건강 유의하시라는 그런 말씀도 좀 전해드리고 싶고요. 그렇다고 해서 너무 방 안에만 있으면 그게 건강이 챙겨지지 않는 거 아니겠습니까? 그래도 좀 실내에서 활동을 할 수 있는 걸 좀 찾아서 바깥으로 나가서 좀 더 활동을 할 수 있는 그런 상황이 됐으면 좋겠습니다. 시간이 거의 다 된 것 같습니다. 제 100번째 영상을 봐주셔서 상당히 감사드리는 말씀을 드립니다.